މިހާރު އަޅުގަނޑު ތިބޭފުޅުންނަށް ގެނެސްދޭން މިއުޅެނީ އަޅުމެން މި އާއްމުކޮށް ދައްކާ ވާހަކައެއް. އެހެން ނަމަވެސް، އަޅުމެން މި ޝޯ މެދުވެރިކޮށް އާ ޖަމިއްޔާއެއް ތިބޭފުޅުންނަށް ގެނެސްދޭން މިހާރު މިއުޅެނީ. އިނގޭތޯ، މީގެ ކުރިން ހެނދުނު ހެނދުނާއިން މި ޖަމިއްޔާ ފެނިފަ ހުރުމަކީ ވުމަށްވުރެ ނުވުން ގާތް ކަމަކަށް ވާތީ އެކަން ބަދަލުކޮށްލަން ވެގެން ދިވެހި ބޭހާ ގުޅުންހުރި ޖަމިއްޔާއެއްގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ، މޯލްޑިވިއަން އިންޑިޖެނަސް މެޑިސިން ޕްރެކްޓިޝަނަރސްގެ އެސޯސިއޭޝަންގެ ފަރާތުން ދެ ބޭފުޅަކު މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އިނގޭތޯ، އެންމެ މިކޮޅުން މި އިންނެވީ މުހައްމަދު އަހުމަދު، ޖަމިއްޔާގެ ރައީސް. ދެން ފާތިމަތު ނަޒްމާ، ސެކްރެޓަރީ ޖެނެރަލް. ދެ ބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމް ފަރާތުން މަރުހަބާ. އިނގޭތޯ، އެހެންވީމަ އަޅުގަނޑު ބޭނުމެއް ނޫން މާ ގިނަ ވާހަކަތަކެއް ސެހެރީގަ ދައްކާކަށް. އިނގޭތޯ، ތިބޭފުޅުންނަށް މި ދޫކޮށްލީ ޖަމިއްޔާގެ ތައާރަފެއް ދެއްވަފާނަންތޯ؟ މި ޖަމިއްޔާއަކީ އަނެއް 2002 ވަނަ އަހަރުގެ މި ޑިސެމްބަރު މަހު 16 ވަނަ ދުވަހު ރަޖިސްޓްރީ ކުރެވި ޖަމިއްޔާ. ދެން ޖަމިއްޔާގެ އޭރުގެ މުއައްސިސުންނަކީ އަލްމަރުޙޫމް އަލީ ހުސެއިން، އެސް ދިވެހި ބޭސް ފުންނާބު ދިވެހި ބޭސްވެރިއެއް. ދެން މި އަލްމަރުޙޫމް ޑޮކްޓަރ އަޙްމަދު ރާޒީ. ދެން އަނެއް ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ ރާޒީ ދެންނެވީމަ އެނގިލައްވާނެ. ދެން އަނެއް ތޮޅަންދޫ ޙަސަން ޤާސިމް މިހާރު ދެން މި ﷲ އަދި ދުނިޔޭގެ މިވަގުތު އެބަ ހުންނެވި ހަމަ މި ޚިދުމަތް ވެސް ދެން ވަރަށް މަދުން ނަމަވެސް އެބަ ކުރައްވާ ކަމަށް. ދެން ހަތަރުވަނަ ބޭފުޅަކަށް ހުންނެވީ މި އަލްމަރުޙޫމް އަޙްމަދު މި ސަލީމް، އަނެއް ކޮލިމާފުށި ސަލީމް. ދެން މިހާރު އަޅުގަނޑު މި ތިން މުއައްސިސުން މިހާރު މި ދުނިޔެ ދޫކުރައްވާ ފަވީ. ދެން އަނެއް އެހެންވީމާ ބޭފުޅުންނަށް ސުވަރުގޭގެ ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރަން. ދެން އަނެއް އަޅުގަނޑުމެންގެ މި ޖަމްޢިއްޔާގެ މި އެ ހިސާބުން ޖަމްޢިއްޔާ ފެށިފަ ހުރީ. ދެން އެ ބޭފުޅުންގެ ދެން ވަރަށް މާތް މަގުސަދެއްގަ މި ޖަމްޢިއްޔާގެ މަސައްކަތް ފެށިގެން އެ ހިސާބަށް ގޮއްސަ ދެން އެ ބޭފުޅުން މި ޖަމްޢިއްޔާއަށް ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކުރެވިފަ އެބަހުރި ކަން ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. ދެން އޭގެ ތެރޭގަ 2004 ވަނަ އަހަރުގެ އަނެއް މި އެބަ އިނދޭ އަނެއް މި ދިވެހި ބޭސްވެރިން މި މަހާސިންތާއެއް ގޮތުގަ މި އަނެއް އެ ބޭފުޅުން ނުވަތަ އަނެއް ދިވެހި ބޭސްވެރިން މި ޖަމްޢިއްޔާ އަނެއް މި ގެ މި ވަރަށް އަހަރީ މި ބައްދަލުވުމަކާ ގުޅުވާ ބައްދަލުވުމެއް ބާއްވާފައި ކަލާފާނު ސްކޫލް ބާއްވާން. އެ ބައްދަލުވުމު ތެރެއިން އޭރު ރާއްޖޭގަ ތިބި ދިވެހި ބޭސްވެރިން އެއްކޮށް އެ ކަންތައް ބޭފުޅުންގެ އުފެއްދުންތަކާ އެއްޗެހި ދައްކާ ކަންތައްތައް ކުރެވިފައި އެބަހުރި ދެން ލިޔެކިޔުންތަކުން ފެންނަން. ދެން އަނެއް އެ ފުރަތަމަ އެ ހަމަ ރައީސް ވެސް ވަޑައިގެން، މައުމޫން ވަޑައިގެން މި އަނެއް ބޭއްވި ބައްދަލުވުން. ދެން އޭގެ ފަހުގަ ދެން މި ހިސާބަށް އަޅުގަނޑުންނާ ހިސާބަށް މި ޖަމްޢިއްޔާ އަޅުގަނޑުމެންގެ މި ދައުރަށް ނުވަތަ އަޅުގަނޑުމެންގެ މި މަސައްކަތު ފެށިފަ އޮތީ މި 3 ފެބްރުއަރީ 2025 ފެށިގެން. ދެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މި މަސައްކަތް ޖަމްޢިއްޔާގެ މަގުސަދު ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި އަންނަނީ. އާދެ. އެހެންމަ 2002 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު ވުޖޫދުވި ދެއްތޯ މި ޖަމިއްޔާ. އެހެންމަ މިހާރު މިއަހަރުގެ ޑިސެމްބަރު 16 ވަނަ ދުވަހަކީ 23 ވަނަ އެނިވަރސަރީ ތިބޭފުޅުންގެ ދެއްތޯ. އެހެންމަ 23 އަހަރު ވެގެން ދާއިރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް ހުންނާނީ ކުރެވިފަ. ދެން އަޅުގަނޑު ހީވަނީ ބެލުންތެރިންގެ ހިތްޕުޅުގަ ސުވާލެއް އުފެދިދާނެ ކަންނޭނގެ. ކޮން ކަމެއްތޯ އެ ޖަމިއްޔާއިން ކުރައްވަނީ އަމަލީ ގޮތުން އޮން ދަ ގްރައުންޑް؟ ކޮން ކަމެއްތޯ މައިގަނޑު ގޮތެއްގަ އޮންނަނީ؟ ވަރަށް ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު މި އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ޖަމިއްޔާ މި އައިއިރު ތަންކޮޅެއް ބްރޭކަކަށް ފަހު މި އައީ. އެންމެ ފަހުގެ މި ޖަމިއްޔާގެ ރައީސާ ނިޔާވުމާ ގުޅިގެން ޖަމިއްޔާގެ މަސައްކަތްތައް ހުއްޓިފަ އޮވެފަ. ދެން އަޅުގަނޑުމެން އަނެއްކާވެސް ޖަމިއްޔާގެ މަސައްކަތާގެން މިކަމަށް ޝައުގުވެރިކަން ހުރި ހަމަ ދިވެހި ބޭސްވެރިންނާ އަދި ހެޔޮއެދޭ ފަރާތްތަކަކާ އެކީގަ މި މަސައްކަތް އަނެއްކާވެސް މި ފަށާގަތީ. އެގޮތުން މި އަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ މި މަސައްކަތް އަމަލީ ގޮތުން ފެށިގެން މިހާރު ކުރިއަށް މި ދަނީ. ދެން މިހާރު އިރާދަކުރެއްވިޔާ މިއަދާ ހަމަޔަށް 134 މެމްބަރުން އެބަ ތިބި ޖަމިއްޔާގަ. އެއީ ދިވެހި ބޭސްވެރިން ހިމެނޭ ގޮތަށް އަދި ހެޔޮއެދޭ އެކި ފަރާތްތަކާ މިކަމަށް ޝައުގުވެރިކަން ހުރި ބޭފުޅުންނާ އެކީގަ އިނގޭތޯ. ދެން މިހާރު މި ހަމަ ޖަމިއްޔާ އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިގަނެގެން ވަރަށް ހަމަ މި އެކްޓިވްކޮށް ހަމަ މި މަސައްކަތް މިހާރު މި ކުރިއަށް ގެންދަނީ. އަނެއް ޖަމިއްޔާގެ އެކްސްކޯއެއް އެކުލަވާލާ، މިހާތަނަށް 13 ބައްދަލުވުމެއް ބާއްވާ، މިވަގުތު މި އަހަރު ތެރޭގަ ޖަމިއްޔާއިން ކުރެވިދާނެ ކަންތައްތަކާ އަދި ދިގު ރާސްތާގެ ތެރޭގަ ޖަމިއްޔާއިން ކުރާނެ ކަންތައްތައް ރާވާ، އަމަލީ ގޮތުން އެ މަސައްކަތް ފަށައިގަނެފަ މިވޭ. ދެން ފެބްރުއަރީ މަހު އަޅުގަނޑުމެން މަސައްކަތް ފަށައިގަނެފަ ހަމަ މި މޭ މަހު ތެރޭގަ، މި އަހަރުގެ މޭ މަހު ތެރޭގަ މި އިނދޭ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާ އަދި ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ ފަރާތުން އިންތިޒާމް ކުރި ދިވެހި ބޭސްވެރިންގެ، ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް 2025. އެ މައުރަޒްގަ ދިވެހި ބޭސްވެރިންގެ ޖަމިއްޔާގެ ފަރާތުން ވާނީ ބައިވެރިވެފަ. އެއީ އެކި ބޭސްވެރިން، ހަމަ އަތޮޅު ތެރޭގެ އެކި ރަށްރަށުގަ ތިއްބެވި ބޭސްވެރިންނާ، މާލޭގަ ތިއްބެވި ބޭސްވެރިންނާ އެކީގަ އެއް ފުރާޅެއްގެ ދަށުން ވަރަށް ގިނަ ދިވެހި ބޭސްވެރިން މި ޖަމިއްޔާގެ މީތި ބައިވެރިވެފަ ވާނެ އިނގޭތޯ. އޭގެ ތެރޭގަ ޖަމިއްޔާގެ އެ ސްޓޯލުން އަނެއް ބޭސްވެރިންގެ ވަރަށް ގިނަ އުފެއްދުންތައް ފެނިގެން ގޮސް އާއްމު ރައްޔިތުންނަށް މި އެއްޗިހި ބޭނުން ކުރުމުގެ ފުރުސަތު ވެސް ހަމަ ލިބިގެން ދިޔަ. ދެން އަޅުގަނޑު ހަމަ މިއާއެކީގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ވީ އެއް މަސް ދުވަހުގެ ތެރޭގަ ފެބްރުއަރީ މަހު މިއާދަ ވެގެން މޭ މަހު ތެރޭގަ މި ކުރެވުނު މަސައްކަތުން މި ޖަމިއްޔާގެ ފަރާތުން ބައިވެރި އެއްފަރާތަށް ވަނީ އަނެއް ބައިވެރި ކެޓަގަރީން ވަނައެއް ވެސް ހާސިލްކޮށްފަ. އެހެންވީމަ މި އަޅުގަނޑު ދެކެނީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބެއް ކަމަށް މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިވަރުގެ ކާމިޔާބެއް ހާސިލް ކުރެވުނީމަ. ދެން މި އަންނަނީ މި އަހަރުގެ އޯގަސްޓް މަހުގެ ތެރޭގަ އިނގޭތޯ. އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ މާލެ ސިޓީ ކައުންސިލްއަށް. ވާގޮތަކީ ދިވެހި ބޭސްވެރިކަމުގަ މި ބޭނުން ކުރެވެނީ ފަތްޕިލާވެލީގެ ބާވަތްތައް. ދެން އެކި އެކި ސަބަބުތަކާ ހުރެ ފަތްޕިލާވެލިތައް މި ބޭސްވެރިކަމަށް ބޭނުންކުރާ ފަތްޕިލާވެލި މި ދަނީ ހަމަ ނެތެމުން. އެންމެ ބޮޑު ހަގީގަތަކީ އާއްމު ރައްޔިތުންނަށްވެސް މި ބޭނުންކުރޭ، ބޭސްވެރިކަމަށް ބޭނުންކުރޭ ފަތްޕިލާވެލި މީ ކޯޗެއްކަން ނޭނގުން. މިސާލަކަށް ޕާކުތައް ނޫނީ މަގުމަތި ސާފު ކުރުމުގެ ތެރޭގަ ވިނަތަކާ ގަސްތަކާ އެއްޗިހި ނޮޅާ އުކާލާއިރު، ހަގީގަތުގަ މި އުކާލެވެނީ ވަރަށް އަގުހުރި ބޭސްވެރިކަމަށް ބޭނުން ކުރާ ފަތްޕިލާވެލި. އާދެ. އެހެންވީމަ، އަޅުމެން މި އެދުނީ މިހާރު ދިވެހި ބޭސްވެރިންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ބޭސްވެރިކަމަށް ބޭނުންކުރާ ފަތްޕިލާވެލި ލިބުމުގެ ދަތިކަން. އެއީ އަތޮޅު ތެރެއިން ކަމުގަ ވިޔަސް ހަމަ އެ ދަތިކަން ހަމަ އެބަ ތަހައްމަލް ކުރޭ ބޭސްވެރިން. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ ބޭސްވެރިކަމަށް ބޭނުންކުރާ ފަތްޕިލާވެލި ދިރުވާ އާލާކޮށް ރައްކާތެރި ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލާ އެއްކޮށް އިށީނދެލައިގެން ވާހަކަ ދައްކާލާ އެއްވެސް ގޮތްތަކެއް ހަމަޖެހިގެން އިރާދަ ކުރެއްވިޔާ ގޮއްސަ ވަނީ. ދެން ހަމަ އެއާއެކީގަ ހަމަ އޯގަސްޓް މަހުގަ އަޅުގަނޑުމެން މި ދިވެހިބަހާ ސަގާފަތާ ތާރީޚު ތަރިކައާ ބެހޭ ވުޒާރާގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ގައުމީ ދުވަސް ފާހަގަކުރުމުގެ މުނާސަބަތުގަ ތިލަދުންމަތީ އުތުރުބުރީ އުތީމުގަ ހިންގި ދިވެހި ބޭސްވެރިންކަމުގެ ފަތްޕިލާވެލި އާލާކުރުމުގެ ޕްރޮގްރާމެއް. އެއީ ފަތްޕިލާވެލީގެ ސަރަހައްދެއް އުތީމުގަ ހެދުމަށް ބޭނުންވާތީވެ، ދިވެހި ބޭސްވެރިންގެ ޖަމިއްޔާއިން އަޅުގަނޑުމެން ހަދިޔާކޮށްފަވާނެ ފަތްޕިލާވެލީގެ ގަސްތަކެއް އިނގޭތޯ؟ ބޭސްވެރިކަމަށް ބޭނުންކުރާ. ދެން ހަމަ ވަރަށް ގިނަ ބޭސްވެރިން އަދި އޭގެ އިތުރަށް ހަމަ ހެޔޮއެދޭ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ގުޅިގެން ހަމަ ކުރެވުނު މަސައްކަތެއް. ދެން އެއާއެކީގަ އެންމެ ބޮޑު އަޅުގަނޑުމެން އަނެއް ފާހަގަކުރާ އެއްކަމަކީ، ބައިނަލްއަގުވާމީ އެކި އެކި ޖަމިއްޔާ ޖަމާއަތްތަކާ ދިވެހި ބޭސް ޖަމިއްޔާ މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ބައްދަލުކޮށް، މި އަނެއް މީހުން ބިނާ ކުރުމާ ފަންނީ މަސައްކަތް ކުރުން ކަމުގަ ވިޔަސް، އަދި ޖަމިއްޔާ ހިންގުން ކަމުގަ ވިޔަސް، މީގެ އިތުރުން އަދި މި ދިވެހި ބޭސްވެރިކަމާ ގުޅޭ ދިރާސާ ކުރުން. މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެ މިކަންތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މިހާރު އެމްބަސީތަކާ ހައި ކޮމިޝަންތަކާ ވެސް ބައްދަލުކޮށް، އެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ހަމަ ހަލުވި ބާރުމިނެއްގަ ކުރިއަށްދާނެ އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ މިހާރު އެކުވެރި ދައުލަތްތަކުގެ ޖަމިއްޔާތަކުގެ ތެރޭގަ UNDP، WHO ހިމެނޭ. ދެން ބައިނަލްއަގުވާމީ ގުޅުންތަކާ ބެހޭ މަސައްކަތް ފަށާގެން WHOގެ ފަރާތުން ކޮންމެ ދެ އަހަރުން އެއް އަހަރު ބާއްވާ މި Global Summit of Traditional Medicine Restoring Balance 2025 މި އަހަރުގެ ޑިސެމްބަރު މަހު މި އިންޑިއާގެ ނިއު ދިއްލީގަ ބާއްވާ މި ސަމިޓްގަ ބައިވެރިވުމުގެ ފުރުސަތު ފުރަތަމަ ފަހަރަށް ދިވެހި ބޭސް ޖަމިއްޔާގެ މެމްބަރެއްކަން ހަމަ ލިބިފަ ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ފަރާތުން ހަމަ އެ ރެޕްރެޒެންޓް ކުރަން އެއް މެމްބަރެއް އިރާދަ ކުރެއްވިޔާ ޑިސެމްބަރު މަހު އިންޑިއާއަށް ދަތުރު ކުރާނެ. ދެން މީ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ޖަމިއްޔާއަށް ލިބިގެން ދިޔަ. ވަރަށް ގިނަ ކަންކަން ތި ފާހަގަ ކުރެއްވި އިނގޭތޯ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ކޮންމެއަކަސް ދިވެހި ބޭހަކީ ޒަމާނުއްސުރެން އަޅުގަނޑުމެން ކުރަމުން އައިސްފަވާ ކަމެއް ދެއްތޯ. މި ހަމައެކަނި ސިއްހީ ކަމެއް ނޫން، އެކި ސަގާފީ ވެސް ކަމެއް ދެއްތޯ. ޖީލަކަށް ފަހު ޖީލެއް ވާރުތަވަމުން ނަގުލުވަމުން މި އަންނަނީ މި ނޮލެޖް ދެއްތޯ، މި ޕްރެކްޓިސްތައް ދެއްތޯ. އަޅުމެންގެ ވެށިން ފަސޭހައިން ލިބެން ހުރި ބާވަތްތައް، ފަތްޕިލާވެލީގެ ބާވަތްތައް ބޭނުންކޮށްގެން ދިވެހި ބޭސް އަޅުމެން މި ކުރިއަށް ގެންދަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ޖަމިއްޔާގެ ރައީސްގެ ހައިސިއްޔަތުން ފެބްރުއަރީ 3ކުން ފެށިގެން އާ ރިޔާސީ ދައުރެއް ތި ދެއްތޯ ޖަމިއްޔާގެ ތި ކުރިއަށް ގެންދަވަނީ. މަޤްޞަދު ހާސިލް ވޭތޯ، ކިހާ ވަރަކަށްތޯ މަޤްޞަދު ހާސިލް ވަނީ މި ދެންނެވި ވިދާޅުވި ހަރަކާތްތަކުގެ؟ ދެން ދެން އަޅުގަނޑު ދެން މި ދެންނެވި ކުރީގެ މި ދެން އަޅުގަނޑުމެން ބަލާނީ ދެން މިހާރު އަޅުގަނޑުމެން ހަވާލުވި ފަހުން ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް އަނެއް މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ އާންމު މެމްބަރުންނާ އަދި ހާއްސަކޮށް މި ހިންގާ ކޮމިޓީގެ މި ތިބޭ މެމްބަރުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބި ހަމަ ގާތްގަނޑަކަށް ދަންނަވާކަންޏާ ރޭގަނޑު ވަރަށް ދަންވަންދެންވެސް މަސައްކަތް މިހާރު ސްޓޭޖްގަ މިހާރު ހަމަ ކުރެވެމުން އަންނަނީ. ހަމަ ދެން އެހެންވީމަ ގާތްގަނޑަކަށް ދެންނެވެންޏާ އަޅުގަނޑުމެން އާންމު ދިރިއުޅުމަށް ވުރެ މާ ބޮޑަށް ޖަމްޢިއްޔާގެ މަސައްކަތަށް ހުރިހާ ބޭފުޅުން ވަގުތު އެބަ ހުސްކޮށްދެއްވާ. އެހެންވީމަ ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެ ފަރާތަށް ހަމަ ޝުކުރު މި ފުރުސަތު ލިބުނީމަ ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުން. އެ ބޭފުޅުން އަޅުގަނޑުމެންނާއެކު މި ބަހައްޓާ ގާތްކަމާ އެއްބާރުލުން. އެހެންވީމަ އެގޮތަށް މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރެވޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ރާއްޖޭގެ އެކި ކަންކޮޅު ތިބި ދިވެހި ބޭސްވެރިންނާ އަޅުގަނޑުމެންނާ މި ގާތް ގުޅުން އުފެދުމަށްޓަކާ މަސައްކަތް މިހާރު ކުރެވިގެން ނަމަ އެ ބޭފުޅުންނަށް ހުރި ދަތިތަކަށް މި ފޯނުން ވާހަކަ ދެއްކިގެން އެ ބޭފުޅުން އެކަންތައް ހައްލު ކުރުމަށްޓަކާ ސަރުކާރު ކަމާ ބެހޭ ފަރާތްތަކުން ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން އަމިއްލަ ގޮތުންނާ ޖަމްޢިއްޔާ ތެރެއިން މަސައްކަތް ކޮށްދިނުމަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން މި އަންނަނީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން މިހާރު ދިވެހި ބޭސްވެރިންގެ ޖަމްޢިއްޔާއިން ޚާއްޞަކޮށް އަދި މި ހިސާބާ އަދި މި ނުވެފޮއްކަމެއް އެ ދިވެހި ބޭސްވެރިންގެ ދަފްތަރެއް އެކުލަވާލުން. އެހެންވީމަ އެ މަސައްކަތް އަޅުގަނޑުމެން މި ދަނީ ހަމަ މި ކައުންސިލްތަކާ މި އެއްކޮށް މި އަނެއް ވަކި މަސައްކަތް މި އަޅުގަނޑުމެން ހަމަ ރަސްމީކޮށް ލިޔެގެން ހަމަ އެ މި ހޯދަމުން އަންނައިރު އެ ލިބޭއިރު އަޅުގަނޑުމެން އެނގޭނެ މިހާރު ހާއަލިފު އަތޮޅުގައިވެސް އަނެއް ވަކި ކޮންކޮން ރަށްތަކެއްކަން ދިވެހި ބޭސް އެއްވެސް ވަރަކަށް ކުރާ މީހަކު ނެތީ. ނެތްކަމަށްވަންޏާ އަޅުގަނޑުމެން ޖަމްޢިއްޔާ ތެރެއިން އެ ބޭފުޅުންނަށް މި އަނެއް އެ ފުރުސަތު ބޭނުން ހޯދިނުމަށްޓަކާ މިހާރު ދިވެހި ބޭސް ކޯސްވެސް ރާއްޖޭގަ އެބަ ހިންގާ. އެހެންވީމަ އެ ހިންގާއިރު އެ ޖަމްޢިއްޔާ ތެރެއިން އޭގެ ރަށުން ކޮންމެސް އެކަކު ނަމަވެސް ބައިވެރި ކުރުވަން. ދެން މީގެ މި ބޮޑަށް މި ބޭނުންވާ އެއްކަމަކީ، ނަސްމާ ވިދާޅުވި ގޮތަށް ފައްޕިލާވެލީގެ ބާވަތްތައް މި އަނެއް މިހާރު ނެތިވެމުން އުޅެމުން ދާއިރު، އެ އަނެއް މިހާރު އަލަށް މި އަނެއް ބޮޑުވާ ކުދިންނަކަށް ނޭނގޭނެ މިސާލަކަށް ބުނާކަށް ވަންޏާ ގަނދަކޯޅި ވެސް، ގަނދަކޯޅި ކިޔާފި ކަމަށް ވަންޏާ، އޭގެ މި ގޭގެ ފާރު ބުޑުދޮށު ހެދިފަ ހުއްޓަސް އެމީހުން ހީވަނީ ބަގީޗާއެއްކަމަށް، މީރުވަސް ދުވާ މަލެއް ފޮޅޭތީ ބަގީޗާއެއްކަން ހިތާ އެގޮތަށް އެކަން އެއީ ކިހާ މުހިންމު އެއްޗެކޭ އެމީހުންނަކަށް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގުޅާލާފަ މި ގަނދަކޯޅި ފަތްކޮޅެއް ނުވަތަ މި ހުދުހިއްޕިލާ ފަތްކޮޅެއް ފޮނުވަދޭށޭ ބޭހަކަށް ބުނެލިޔަސް އެ ކުދިންނަށް ނުވަތަ ބުނާ މީހަކަށް ނޭނގެ އެ ކޯއްޗެއްކަން. ދެން އެހެންވީމަ އެ ދަންނަ މީހުން ވެސް ނެތިގެން ދާނެ. އެހެންވީމަ އެ ކަންކަން ވެސް އާލާވެގެން ދާނެ. ދިވެހި ބޭސްވެރިން މަދުމަދުން ކުޑަކޮށް ނަމަވެސް އުފެދޭ ކަމަށް ވަންޏާ އެމީހުންގެ ފަރާތުން އެމީހުންނަށް އެނގޭނެ މިހާރު މީ ކޯއްޗެކޭ ކޯއްޗެއްކަން. އެހެންވީމަ އަޅުގަނޑު ބޮޑަށް އެކަން ވެސް ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިހާރު މި ގެންދަނީ. ދެ ވަރަށް މުހިންމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ ދެ ބޭފުޅުން ވެސް އިނގޭތޯ. މި އާންމުކޮށް މި ގެއިން ފެންނަ ދެއްތޯ ބަގީޗާ ގަސްތައް ނުވަތަ ބަގީޗާ މި އިން ފެންނަ އެ ބާވަތްތަކެއް ހަމަ ބޭނުން ކުރެވިދާނެ އިނގޭތޯ. އޭގެން ވެލިއުއެއް ޖެނެރޭޓް ކުރެވޭނެ އެއްޗެކޭ ތި ވިދާޅުވަނީ. ދެން އެކަން އިތުރަށް މި އާންމުންނަށް އަންގާދިނުމަށްޓަކާ ތިބޭފުޅުން މިހާތަނަށް ފެބްރުއަރީން ފެށިގެން އޯގަސްޓް، ސެޕްޓެމްބަރ ހިސާބަށް ކުރެއްވި މަސައްކަތްތައް މީގެ ކުރިން ނަޒްމާ ތި ހިއްސާ ކުރެއްވި. ދެން މިހާރު ހިތުގަ އުފެދޭ ސުވާލަކީ ކުރިއަށް އޮތީ ކޮން ކަންތައްތަކެއްތޯ؟ ހާއްސަކޮށް އެނިވަރސަރީ ވެސް ތިބޭފުޅުންގެ ކުރިއަށް އޮތީ. އެހެންވީމަ ކޮން ކަންތައްތަކެއްތޯ އޮތީ މިހާރު ކުރިއަށް ދަނީ؟ އާދެ، ކުރިއަށް އިރާދަކުރެއްވިއްޔާ ރޭވިފަ މިހިރީ މިހާރު އަހަރީ ދުވަސް ފާހަގަކުރުން. މިހާތަނަށް ނީންނާނެ ދިވެހި ބޭސްވެރިންގެ ދުވަހެއް މި ފާހަގަކުރެވިފަކާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އިރާދަކުރެއްވިއްޔާ ރާވައިގެން މި ޕްލޭން މި ކުރަނީ ޑިސެމްބަރު، އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން، ޑިސެމްބަރު 26، 27 ވަނަ ދުވަހު މި ހަވީރެއް ބާއްވާފަ އަދި އިސްރަށްވެހިންނަށް މި ހާއްސަ ޕްރޮގްރާމެއް ބާއްވަން. ދެން އެއާ ގުޅޭ މަސައްކަތްތައް މިހާރު ކުރަމުން ދަނީ. އެހެންވީމަ އޭގެ އިތުރު ތަފްސީލު ފަހުން އަނެއް ހިއްސާ ކޮށްލާނަން. ދެން މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަރަށް މުހިއްމު އެއް ޕޮއިންޓަކީ މި ދިވެހި ބޭސްވެރިކަން މި އެއްދުވަހުން އަނެއްދުވަހަށް މި ދަނީ ވަޅުޖެހެމުން ހަމަ ނެތެމުންނޭ އިނގޭތޯ. ދިވެހި ބޭސްވެރިކަން ކުރަމުންދާ ބޭފުޅުންގެ އުމުރުފުރައެއް ބަލާލާއިރު 70 މަތީ ގިނަ ބޭފުޅުން މި ތިއްބެވި. ހަމަ އެއްބޭފުޅަކަށް ފަހު އަނެއް ބޭފުޅެއް ހަމަ ނިމިގެން އެދަނީ. ދެން މަދުން ނަމަވެސް އެބަ ދެން އެ އާއިލާގެ ބޭފުޅުން އެބަ ދަސް ކުރައްވާ އެ ބޭފުޅުންގެ ދަރިން. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެން މި ޖީލުގެ މި ޒުވާނުން މީހުން އެބަ ޖެހޭ ކަންނޭނގެ މިއަށް ބޮޑަށް އަހުލުވެރި ކުރުވަން. އެއީ ދިވެހި ބޭސްވެރިކަމަކީ ބަލިވީމަ ހަމައެކަނި ފަރުވާ ކުރުމުގެ ނިޒާމެއް ނޫން. މީތީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ، ރާއްޖޭގަ މީހުން ދިރިއުޅެން ފެށީއްސުރެ ބަލިތައް ހަމަ ވަމުން އަންނާނެތާ ދެއްތޯ. އެހެންވީމަ، އެ ބަލިވީމަ ފަރުވާ ކުރުމުގެ އެންމެ ކުރީގެ އެންމެ ގަދީމީ ޒަމާނުގަ ބޭނުން ކުރަމުން އައި ފަރުވާ ކުރުމުގެ ނިޒާމް ދިވެހި ބޭސްވެރިކަމަކީ. އެހެންވީމަ މީތި ނަގަހައްޓަން އެބަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކޮންމެސް ބަޔަކު ދެއްތޯ. އެއީ މި މައުނަވީ ތަރިކައެއް ދެއްތޯ. ހަމަ. އާދެ. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން ހަމަ މި ވަރަށް ގަދައަޅާ މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން ހަމަ ބޭނުންވަނީ އިތުރަށް ހަމަ މެމްބަރުން ޖަމިއްޔާއާ ގުޅިގެން އިތުރު މަސައްކަތްތައް ކުރަން އަޅުގަނޑުމެންނާ ގުޅިގެން. އެއީ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ދަންނަވާހެން މިކަހަލަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތަންކޮޅެއް ދަތި ހުރިހާ ވާހަކައެއް ދައްކާލަން ދެއްތޯ. އެއީ ވަރަށް މުހިއްމު މެސެޖެއް ނަޒްމާ ތި ދެއްވީ އިނގޭތޯ ޒުވާނުންނަށް ހާއްސަކޮށް. ދެން ޖަމިއްޔާގެ ރައީސްގެ ހައިސިއްޔަތުން ހަމަ ފަހު ބަހެއްގެ ގޮތުން ކޮބާތޯ ޖަމިއްޔާގެ މެމްބަރުން ކުރައްވާ އުއްމީދަކީ؟ ޖަމިއްޔާގެ މެމްބަރުން ދެން އުއްމީދަކަށް މި އަނެއް މި ވާންވީ އަޅުގަނޑުމެންގެ އިރާދަކުރެއްވިއްޔާ މިހާރު މެމްބަރުންގެ މި ގޮތުގައި އެ ބޭފުޅުން ހަމަ އުއްމީދުތަކަކާއެކު އަޅުގަނޑުމެންނާ ގުޅިފައި ތިބީ. އެހެންވީމަ އެ ގުޅުނުއިރު ދެން އެ ބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެންނާ ބެހޭ މި ޖަމިއްޔާ ބެހޭ މައުލޫމާތުތައް ވަރަށް ބޮޑަށް އަނެއް އޮޅުން ފިލުވައިގެން އޭގެ ފަހުގަ އެމީހުން މެމްބަރަކަށް ވެފަ ހުރީ. އެހެންވީމަ އެ ބޭފުޅުންނަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އަނެއް ހަމަ މި އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ އަނެއް މަގްސަދު ތެރޭގަ ހާސިލް މި ކުރަން ހުރި ކަންތައްތައް ހަމަ ފަހަރަކު ބައި ފަހަރަކު ބައި ހާސިލް ކުރަމުން ގޮސް ދެން އަނެއް އެއްފަހަރަކާ އެއީ ވާނެ ކަންތަކެއް ނޫން. ހަމަ އެ ނަޒްމާ ވިދާޅުވިހެން އަޅުގަނޑު ވަރަށް ބޮޑު އަނެއް ޕްލޭނެއް ކޮށްގެން ހަމަ ގިނަ ދުވަސްތަކުން އެކަންކަން ހައްލުވެގެން ދާނެ. އެ ދެން މިހާރުން މިހާރަށް އަޅުގަނޑުމެންނަށް ކޮށްލެވޭނެ ކަންތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަމަށް ވަރަށް ބޮޑު ހިތްވަރު ދެއްވާ މި ގައުމިއްޔަތު މިނިސްޓްރީގެ މިނިސްޓަރ ސައީދާ އެބޭފުޅުން މިހާރު އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ އިށީނދާ ތިބެން އަޅުގަނޑުމެންނަށް އެބަހުރި މިކަން ރަނގަޅު ކުރުމަށްޓަކާ ކަންތައްތަކެއް އެބޭފުޅުން އެބައިން އަނެއް އަޅުގަނޑުމެންނަށް ހުށަހަޅާފަ. އަނެއް މި އުތީމުގަ ވެސް އަދި އަޅުގަނޑު ބެލިއިރު ހާލިފު އުތީމު އެއްވެސް ދިވެހި ބޭސްވެރިޔަކު އެއްވެސް ވަރަކަށް ނެތް އަޅުގަނޑު ލިބުނު ރިކޯޑުތަކަށް ބަލާއިރު. އެހެން ކަންޏާ އެބޭފުޅުން އެބަ ބޭނުންވޭ އަނެއް އެބޭފުޅުންގެ އަޅުގަނޑުމެން ހަދިޔާކުރި ދިވެހި ބޭހާ މި ގަސްތައް އެކޮޅުގަ އަދި މި ޕާކެއް ގޮތުގަ އޭތި ހެއްދިޔަސް އޭތި އެމީހުންނަށް ކޯއްޗެއްކަން ނޭގެންޏަކާ އެމީހުންނަށް އެހާ ބޮޑު މި އަނެއް އަދި މި މުސާރަ ލިބުނަސް އެކަން މާ އުޅުން ކުޑަވާނެ. އެހެންވީމަ އެބޭފުޅުން ބޭނުންވޭ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ޖަމްޢިއްޔާއިން އެކަން ރޭވިހާ އަވަހަކަށް އެކޮޅުގަ އަނެއް 15 ވަރަކަށް ދުވަހުގެ ނުވަތަ 72 ގަޑިއިރުގެ އަނެއް ވޯކްޝޮޕެއް ގޮތުގަ އަނެއް އެމީހުންނަށް ދިވެހި ބޭހާ ބެހޭ އަނެއް މި ހުނަރު ދަސްކޮށްދީ އެ ދެން އެމީހުންނަށް އެ ކުދި ކުދި ފަތްޕިލާ ބޭނުންކޮށްގެން ގޭތެރޭ ކަންތައްތައް ކޮށްދެވޭނެ ވަރުގެ އެ ގަސްތަކަކީ ކޯއްޗެއްކަން އެއިން ކޮންކަމެއްކަން މި ކުރަނީ. އެހެންވީމަ އެ ގަސްތައް ބަލަހައްޓާ ކަންތައްތައް ކުރުމުގަ އެމީހުންނަށް ވެސް އެ ދިވެހި ބޭހުން އެކީ މީގެ ތެރެއިން ކޮންކަން މި ހުރިހާ އެއްޗެއް ބޭނުންކުރޭ. އެހެންވީމަ ކޮންކަމަކަށް ބޭނުންކުރެވޭ އެއްޗެއް. އެހެންވީމަ އެގޮތަށް އެ މަސައްކަތް ފެށިގެން ދިޔަ ދާވަރަކަށް އަޅުގަނޑުމެންނަށް އަނެއް ހަމަ މިކަން ފުޅާ ކުރެވެމުން ދާނެ. އެހެންވީމަ އެޔަސް އެގޮތުން ބަލާއިރު މި އަނެއް އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، ދެން އަނެއް އެއްފަހަރާ އުތީމުގަސް ގާތްގަނޑަކަށް އަނެއް ހަމަ 30އަކަށް މި އަނެއް ދިވެހި ބޭސްވެރިން އުފެދުނީ މި ފަށާގަތުމަށްޓަކާ. އަޅުގަނޑުމެން އުއްމީދަކީ ދިވެހި ބޭސް ދުޅަހެޔޮ ސިއްހަތު މި މޮޓޯ މި ޝިޢާރުގެ ދަށުން ތިބޭފުޅުން ތި ކުރަމުން ގެންދަވާ މުހިއްމު ޤައުމީ ސަގާފީ އަދި ސިއްހީ މަސައްކަތަށް އިތުރު ފާގަތިކަމާ ކާމިޔާބީ މިންވަރު ކުރެއްވުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް ދެއްވާ. ޝުކުރިއްޔާ.